모셔주십시오. 감사합니다. 여러분 즐거운 시간 되고 계신가요? 근데 조심하셔야 돼요. 지금 여기서 막 춤을 출 때 요 앞이나 옆이나 넘어지지 않도록 조심하세요. 아시겠죠? 아시겠죠? 안전이 중요합니다. 우리 옆에 계신 선생님들이 여러분들 안 넘어지게 하려고 옆에서 도와주고 계세요. 다시 한번 박수 부탁드려요. 네. 자, 이어지는 무대는요, 여러분 성대모사 아세요? 입으로 막 동물 소리 내고 매미 소리 내는 그런 성대모사 아세요? 네, 이분은 세계 제일의, 아마 우리나라에서 이런 분 찾기 힘들 겁니다. 여러분들께 재밌는 시간을 보내드리도록 할 겁니다. 안지일 선생님을 소개합니다. 큰 박수로 맞이해 주세요. 끝났어. 안녕 들으세요. 아니 왜들 웃어요 그래? 웃으니까 속상해. 왜 속상한지 모르시죠? 밖에만 나가면 남들이 그래요. 날더러 저기 주일이 간다고. 제가 그렇게 못생겨 보여요? 내라고 그래. 한장을 걷네. 제가 그렇게 못생겨 보여요? 에? 여러분들이 그렇게 말씀 안 해도 제가 못생긴지 다 알아요. 어떻게 아느냐? 옛날 엄마 뱃속에 있을 적에 내가 어떻게 생겼는지 하도 궁금하길래 엄마 뱃속에서 거울을 갖다 놓고 딱 봤네. 어머나, 내가 봐도 참 못생겼네. 이 얼굴 갖고 세상 밖에 나가면 이쁜 여자한테 장가 가겠냐? 돈 좀 벌어 잘 살겠냐? 아무리 생각해도 자신이 안 생겨요. 우리 어머니가 10달 돼가지고 나오라고 힘을 딱 주는데 밖에만 나가면 굶어 뒤질 것 같은데 내가 미쳤다고 나갑니까? 내 얼굴에 쫙 피고 번졌지 먹고 살라고. 엄마 뱃속이 얼마나 좋으냐. 뭐 돈 벌러 다닐 걱정돼, 옷 사입을 걱정돼. 먹고 버둥거리면 세월 가는 데가 어머니 뱃속입니다. 이 세상에서요, 엄마 뱃속보다 더 좋은 데는 아무 데도 없어요. 그러길 1년 지나 10년, 10년 지나 20년 세월이 쫙 흘러가대요. 그러던 어느 날 어머니께서 하시는 말씀이, 아들아, 6.25가 터졌다. 공산당이 쳐들어왔다. 너도 나가서 싸워라. 이렇게 말씀하시는데 대안의 남자로서 가만히 있으면 되겠습니까? 어머니 뱃속에서 호다닥 튀어나와가지고 군복을 갈아입고 낙동강 전투에 참전하기 위해서 완행 열차에다 몸을 실었습니다. 야, 낙동강 전선에 딱 가보니까 총탄이 빗발치듯 날라옵니다. 날라오는 총탄을 피하고 던져오는 수류탄을 내받아 다니면서 하늘선 비행기 땅에서는 땡꾸들이 길바닥에는 부모 이런 깐난애가 야, 지옥이 따로 없습니다. 지옥이. 전쟁이라는 건 이렇게 무서운 겁니다. 그러니까 누가 전쟁 얘기만 나왔다면 여기 계신 어르신들이 혼내주셔야 돼요. 아셨죠? 아이고, 이 목소리로 누굴 혼내요? 좀 커야지. 아셨죠? 이제 우리나라 전쟁 끝났어요.
여러분들 혼내시면 끝나는 거야. 그나저나 여기 어머님 아버님들 많이 계신데 5, 6, 7살 때 기억나세요? 여기 앉아 계신 어머님들이 5, 6, 7살 때는 알람식이라는 게 없었습니다. 그때는 누가 깨워서 새벽에 일터들 나가셨어요? 그렇지요. 닭이 깨워 일터 나갔습니다. 저희 집 소개를 하면은 여기 앉아 계신 모든 분들 집을 소개하는 건 똑같을 겁니다. 새벽이면 이 소리 듣고 다 일터 나갔습니다. 그러면 이웃 마을에서 답장이 옵니다. 우리 마을 사람들도 다 일어나서 일터에 나갔다고. 옆에 같이 잠자던 달구 마누라가 당신 참 잘했다고 칭찬하면서 햇대에서 내려옵니다. 바로 밑에 잠자던 고양이가 화가 많이 났어요. 왜 고양이가 화가 나느냐? 고양이는 밤잠이 없습니다. 밤새도록 기어돌아다니며 놀다가 새벽에 눈 좀 붙이려니까 달구가 깨우네. 아이고 저 왼수 같은 뭐 달구 새끼 다리 몽댕이 그러면서 말을 밑에 기어 나옵니다. 옆에 잠자던 애기 고양이는 뭣도 모르고 따라 나오면서 앞마당에서 삽살개가 뛰어놀아요. 뛰어놀면 그때서 저희 어머니께서 커다란 함지박에다가 돼지죽을 아주 맛있게 끓여서 줍니다. 근데 어머님 아버님들이 아시다시피 돼지죽은 원래 끓여주는 게 아닙니다. 걸쭉한 뜨물에다 겨한 바가지 딱 집어주는 땡인데 그날은 왜 끓여주느냐? 다음날 제 진주 할아버님 팔순잔치예요. 3년 동안이나 한 식구로 있었는데 그놈 잡으려니까 얼마나 미안해. 이게 죽는 날로 모르고 돼지가 죽을 맛있게 먹습니다. 저녁 때가 되니까 동네 어르신들이 한 번, 두 번 뒷짐지고 나타나셔서 이놈을 묶어 잡습니다. 그럼 안 죽으려고, 안 묶이려고 발버둥을 쳤는데 어떻게 쳤느냐? 저녁 때가 되니까 헷갈리네. 아니 박수를 치면 좀 제대로 쳐요. 시원자가 헷갈려. 이제 저희 집 뒷곁에 복숭아 나무에서 매미들이 합창을 합니다. 매미들이. 아이고 좀 괜찮았어요? 저 노래 한 곡 불러도 피죠 이제? 저 유정천이 하나 때려주셨네.
네, 감사합니다. 고맙습니다. 아무쪼록 건강하시고 멋진 인생 되시길 바라면서 소생을 이만 물러가겠습니다. 안녕히들 계세요. 감사합니다. 어떻게 하시지 저 소리가? 여러분도 하실 수 있으세요? 못하시죠? 네, 그러니까 모셨어요. 이어지는 무대는요, 성주풀이 세타령 등 민요를 여러분께 불러주실 분인데요. 어르신들이 좋아하시는 분들을 위해서 특별히 이분을 모셨습니다. 나오시면 큰 박수로 맞이해 주시고요. 민요치료연구사 민요문화특강 교수님이신 국악인 임예성 선생님을 모셔보도록 하겠습니다. 큰 박수로 맞아주세요. 안녕하세요.